어느 깊은 산골짜기에 뻐꾸기 한 마리가 길을 지나가고 있었다. 뻐꾸기야 뻐꾸기야, 너 도대체 어디로 가는 거니? 내 마음을 알아줄 그 뻐꾸기가 있는 난 언제나 그 뻐꾸기를 향해 오늘도 개소리를 막 부를 놓을 것이다. 개소리가 끝나기도 전에 옆에선 또 한 마리의 고양이가 날 이렇게 불러보고 있었다. 엄마 고양이의 울음소리에 아기 고양이는 눈을 뜨고 다시 날 보고 이렇게 울고 있다. 이 소리를 듣고 있는 옆에 있는 오리 한 마리. 오리 한 마리는 어떻게 울었을까? 오리야 오리야 울지 마라. 너를 비가 오면 너를 잡아먹기 위한 늑대도 울었어. 어느덧 가다가다 세월이 가는 소리에 내 마음도 언제나 순금을 울리는구나. 난 다시 태어나 사람으로 살기 싫다.